อันนี้เป๋นวุ้นเส้นแห้งนะเจ้า ป้าจะบ่แช่เนาะ ใส่แบบนี้เลยนะเจ้า น้ำปลาร้าไป ผงปรุงรส ผงนัว น้ำปลา ใส่ไปเลยเนาะ ต้นหอมผักชี หอมไปสามบ้านแปดบ้านเลยนะเจ้า ใส่ผักลงไปเนาะ นี่ก็ได้แก๋งไก่ใส่ฟักตี้แสนอร่อยแล้วนะเจ้า สวัสดีเจ้า ปะกั๋นเหมือนเดิมนะเจ้า วันนี้ป้าจะมาทำแก๋งไก่ใส่ฟัก แก๋งมะฟักใส่ไก่ ก็มีฟักมนนะเจ้า ป้าได้ปอกเปลือกแล้วก็เอาไปล้างนะเจ้า หั่นซอยไว้แล้วเนาะ ก็หั่นชิ้นต๋ามชอบเลยนะเจ้า จะเอาชิ้นน้อยชิ้นใหญ่ หนา หรือว่าบาง ก็หั่นต๋ามชอบเลยเนาะ ป้าก็จะหั่นประมาณนี้เจ้า แล้วก็ไก่นะเจ้า อันนี้ใส่ไก่สองขาเนาะ แล้วก็พริกแก๋งตี้ป้าได้ต๋ำไว้นะเจ้า พริกแก๋งนี่ป้าได้ใส่ปลาร้าไปแล้วนะเจ้า แต่ก็ใส่บ่เยอะนะเจ้า เดี๋ยวค่อยมาเพิ่มเติมเอาเนาะ วันนี้สบายเจ้า บ่ได้ต๋ำพริกแก๋ง แก๋งอย่างเดียวเนาะ แก๋งไก่ใส่ฟักใส่วุ้นเส้นตวยนะเจ้า อันนี้เป๋นวุ้นเส้นแห้งนะเจ้า ป้าจะบ่แช่เนาะ ใส่แบบนี้เลยนะเจ้า ผักก็มีใบมะกรูด ต้นหอมผักชีนะเจ้า ใบหอมป้อม ผักป้าก็ได้หั่นซอยไว้แล้วนะเจ้า ใบมะกรูด เดี๋ยวค่อยไปฉีกเนาะ วันนี้หิวข้าวขนาดเลยนะเจ้า ไปลงมือแก๋งกั๋นเลยเจ้า จุดไฟตั้งหม้อนะเจ้า ใส่น้ำมันสำหรับผัดลงไปสักหน้อยเจ้า ป้าจะเอาพริกแก๋งลงมาผัดมาคั่วก่อนเนาะ พริกแก๋งลงไปผัดไปคั่วหื้อหอมก่อนนะเจ้า พริกแก๋งหอมแล้วนะเจ้า เอาไก่ลงไปคั่วเลยเนาะ คั่วพอมีกลิ่นหอมนะเจ้า แล้วก็ชิ้นไก่ตึงไว้นะเจ้า แล้วก็ใส่น้ำสะอาดลงไปเจ้า ใส่หื้อท่วมไก่เลยนะเจ้า รอน้ำแก๋งเดือดขึ้นมาแหมสักกำนะเจ้า รอไก่สุกก่อนเนาะ เดี๋ยวค่อยมาใส่ฟักเจ้า วันนี้รวดเร็วทันใจ๋นะเจ้า เพราะว่าพริกแก๋งป้าได้ต๋ำไว้ก่อนแล้วเนาะ เอาฟักใส่ลงไปเลยนะเจ้า เดี๋ยวค่อยมาปรุงรสเนาะ พริกแก๋งต๋อนตี้ป้าต๋ำเนี่ยใส่ปลาร้าไปหน่อยเดียวนะเจ้า นี่ก็มาเติมน้ำปลาร้าไปอีกหน่อยนะเจ้า ใส่ไปแหมหน้อยนึ่ง ปรุงรสไปเลยนะเจ้า ผงปรุงรส ผงนัว น้ำปลา ปรุงรสต๋ามชอบเลยนะเจ้า คนเจ้าคน ชิมก่อน ลำเจ้า ลำขนาดเลย ได้รสชาติตี้ต้องก๋านแล้วนะเจ้า รอหื้อฟักสุกแหมหน้อยก่อนนะเจ้า เดี๋ยวค่อยมาใส่วุ้นเส้นแล้วก็ต๋ามด้วยผักนะเจ้า ฟักก็สุกได้ตี้แล้วเนาะ ฟักก็สุกแล้วนะเจ้า ต๋ามด้วยวุ้นเส้นเนาะ วุ้นเส้นนี่ก็ตัดหื้อหน้อยนะเจ้า เดี๋ยวมันยาวเกินเนาะ ต๋ามด้วยผักเลยนะเจ้า ใบมะกรูด ต้นหอม หอมป้อม ใส่ไปเลยเนาะ ต้นหอมผักชี หอมไปสามบ้านแปดบ้านเลยนะเจ้า ใส่ผักลงไปเนาะ สุกแล้วเจ้า ปิดไฟ ไปตักเสิร์ฟกั๋นเลยเจ้า พร้อมเสิร์ฟแล้วเจ้า แก๋งไก่ใส่ฟัก แก๋งมะฟักใส่ไก่ มาเจ้าเพื่อนๆ ท่านผู้ชม แอ๊บข้าวก๋องข้าวอยู่ตางใดเอามากิ๋นตวยกั๋นเลยนะเจ้า ขอบคุณนะเจ้าตี้เข้ามาฮับชม ฝากกดไลก์กดแชร์เป๋นก๋ำลังใจ๋ป้าหนอมตวยนะเจ้า วันนี้ป้าขอไปกิ๋นข้าวก่อน ไว้ปะกั๋นใหม่นะเจ้า สวัสดีเจ้า